นี่คือภาพวังอ่างนะพี่น้อง อันนี้แหละคือภาพวังอ่าง วังอ่างนี้มีตำนานใด วังอ่าง บ้านอ่าง ตำบลนาตาล ตำนานหยังบ่ ตำนานคือเขาเจ้าเว้า ไผอยากซ่อมอิ้วซ่อมลาก็มาซ่อมในวังอ่าง แล้วปะในวังนี่แล้วก็เพิ่นสิซ่อมให้ได้ แล้วก็ยืมสินไหมก็ได้นะนี่ ตำนานได้ ผู้เฒ่าผู้แก่เขาเจ้าเว้าให้ฟังเนาะ วังอ่างนี่บ่แม่นธรรมดาได้ ถ้ำนี่ก็ลึกได้ลง มันแห้งเทื่อเดียวได้ วังอ่างนี่แห้งเทื่อเดียว สมัยเจ้าของนาเขาเจ้าอยู่นี่ละ แม่ของนายปองเนาะ แม่นายปองเป็นเสี่ยวกับแม่ปานทองคำผาสม เสี่ยวยายซ่อนได้ เพิ่นเล่าให้ฟังว่าอ่างนี่แห้งเทื่อเดียวได้ วังอ่าง บ้านอ่างอันนี้ แห้งเทื่อเดียวแล้วก็เพิ่นเข้าไป บ่มีที่สิ้นสุดได้อันถ้ำนี่ มันสิเซิงไปพุ้นละ ไปทางคำบักไผ่พุ้นละนี่ ไปเหยียบทางนาละ ไฮ่นาละสิดังปุ้งๆ ได้ วังอ่างอัน วังอ่างห้วยอ่าง บ้านนาอ่างอันนี้ ผู้ข้าจะบ่เอามาจาเนาะ แม่เสี่ยวเว้าให้ฟัง อ่างนี่มันแห้งเทื่อเดียวได้ วังอ่างนี่ แห้งแล้วก็บ่แห้งจักเทื่อ เต็มตลอด อ่างนี่เป็นถ้ำใหญ่แล้ว บ่มีที่สิ้นสุดถ้ำอันนี้ ถ้ำวังอ่าง สถานที่ศักดิ์สิทธิ์ที่สุดในบริเวณบ้านนาอ่าง จะได้ตั้งชื่อว่าบ้านนาอ่าง บ้านนาอ่างก็นี่ละ บ้านนาอ่างนี่ละ อ่างนี่ละ จะได้ชื่อว่าตำนานวังอ่าง หรือว่าวังอ่างของหลวงพ่อนี่ หลวงพ่อได้เพิ่นอยู่ในนี้ หลวงพ่อวังอ่าง เขาเจ้าเล่าขานมาก็ใช่ในแนวว่าหลวงพ่อได้เป็นเจ้าที่เจ้าทางอยู่นี่ แล้วก็ปลาผากะสิหลายในนี้ คือเป็นบริวารของหลวงพ่อได้ ไผอย่ามาแตะมาต้องได้ ไผมาแตะมาต้องปลาผานี่สิมีอันเป็นไปได้ ตอนแลงใกล้ค่ำวันนี้ผู้ข้าเอาภาพบรรยากาศวังอ่าง บ้านอ่าง มีตำนานมาเล่ามาขานให้ฟังได้ เส้นลูกเส้นหลานเนาะ ตำนานวังอ่างนี่ลึกได้ ลึกเข้าไปถ้ำนี่ลึก บ่มีที่สิ้นสุด ว่าง่ายถ้ำอันนี้ ถ้ำวังอ่างนี่ ทางเทิงนี่เป็นวังเฮือ ทางเทิงบ่ อันนี้คือวังอ่าง บ้านอ่าง ตำบลนาตาลนะ มันสิเป็นไฮ่นานะพี่น้อง เป็นไฮ่นาในบริเวณนี้ เวิ้งว้างนี่สิเป็นไฮ่นาหมดได้ นี่สิเป็นต้นยางแบบนี้แหละนี่ แต่สิมีเท่านี้ได้ จะมีหม่องเดียวนี่ล่ะ เป็นวังอ่างนี่ หม่องนี้ เป็นพระลานหินวังอ่าง มีหม่องเดียวนี่ได้ หม่องอื่นก็บ่มี มีเท่านี้ล่ะ ไฮ่นาเขาเจ้าเพียงๆ นั่นล่ะ แต่เป็นอ่างเป็นวังได้ มันแห้งเทื่อนึงแล้วก็บ่แห้งจักเทื่อ วังอ่างนี่จะได้มีตำนานแม่เสี่ยว แม่เสี่ยวเนาะ แม่นายป้องเด้ เล่าขานให้ฟัง เพิ่นไปหลิ้นเฮือนผู้ข้านี่ล่ะ เฮือนยายซอนคือเสี่ยวเพิ่น เพิ่นเล่าให้ฟัง เพราะว่ามันแห้งเทื่อนึง เพิ่นว่าหั่น ผู้ข้าก็ยังสมัยยังน้อยอยู่ดอก อายุว่าง 15 16 นี่ล่ะ เล่าให้ฟังเนาะ สมัยนั้น เดี๋ยวนี้ผู้ข้าก็สิ 60 แล้ว ว่าไง นานหลายปีได้ จะมามาขานตำนานวังอ่าง บ้านอ่างนี่ บ่แม่นธรรมดาเด้ ซ่อมอิ้วซ่อมลา หรือว่ายืมสินไหมก็ได้สมัยน่ะ นี่นะ คือรูปภาพของวังอ่าง บ้านอ่าง มีตำนาน สถานที่ศักดิ์สิทธิ์ของวังอ่าง บ้านนาอ่าง ได้ตั้งชื่อว่าบ้านนาอ่าง ก็ย้อนวังอ่างนี่ล่ะ